코골이는 단순한 소음이 아니죠. 내가 숨을 쉬기 위해 몸이 싸우고 있다는 신호예요. 코골이가 심해질수록 호흡이 멈추는 수면 무호흡증으로 이어질 확률이 높아집니다. 이 병은 단순히 피곤함을 넘어서서 혈압을 올리고 심장과 뇌혈관에 부담을 주며 수명을 단축시킵니다. 그런데 많은 사람들이 입만 막으면 코골이가 줄겠지라고 생각을 해요. 하지만 그건 입을 막은 게 아니라 숨을 막은 거예요. 코골이 소리는 줄어들 수 있어요. 대신 숨이 멈춰집니다. 입을 막기 전에 왜 입을 벌리고 자는지를 찾아야 돼요. 입 벌림은 단순한 습관이 아니고 대부분 호흡 통로의 문제에서 비롯됩니다. 코막힘이 아니라 목 막힘 때문에 입 벌림이 생기는 경우도 많습니다.